현대 팰리세이드 매뉴얼 7화입니다. 오늘은 팰리세이드 차량의 엔진 오일 점검법에 알아봅시다. 엔진룸 가운데 앞쪽을 보시면 람다 엔진의 엔진 오일 투입구와 엔진 오일 점검을 위한 오일 레벨 게이지가 있습니다. 엔진 오일 레벨 게이저를 뽑아 올린 후 하단 플라스틱 부분에 플러스 마이너스 양각이 새겨져 있습니다. 이곳에 찍혀있는 엔진 오일 양에 따라 차량의 엔진 오일 양을 대략적으로 알 수 있습니다. 혹시 만약 차량의 엔진 오일이 매우 부족하다라고 판단이 되시면 엔진 오일을 긴급히 투입해 주시고 바로 정비소로 이동하여 점검을 받아보시는 것도 정답입니다. 구독, 좋아요도 부탁드리겠습니다.